কাজ করার কোনো সুযোগ মিলছে না। আইও, তাইন অইলা গি বর্তমান একজন সুদখুর মানুষ। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আজকে ঈশা মিডিয়ার কাজ কররাম আমরা ফুরকাস্ত বাজার সংলগ্ন শামীম ভাইর বাড়ি। এখানো যে আলবিনা গার্ডেনর লাগাও পড়ি গেছে। আজকের যে নাটক, নাটকর নাম অইলো ভবিষ্যৎ মাটি, রচনা এবং পরিচালনায় অইলা গিয়া H M Ainul, H M Ainul মামা। এরপরে অইলো গিয়া সবচেয়ে খুশির খবর অইলো গিয়া প্রায় 13 বছর বাদে এক ফ্রেমো আপনারা বুরু মিয়া এবং কটাই মিয়ারে পাইবা। আমরার মালিক আক্তার ভাই আছইন, হেলেনা আছইন, ঈশা মিডিয়ার পুরা টিম, নানা সহ, মন্তাজ, মনাই, এরপরে অইলো গিয়া মথই, রমজান, আফজল সব আছইন। তো, আর এই যে গল্পটা, এই গল্পটা অইলো বর্তমান প্রেক্ষাপট লইয়া একজন ছাত্রর যে আন্দোলনর একটা বহিঃপ্রকাশ যেটা, ওটা লইয়া অইলো গিয়া ভবিষ্যৎ মাটি। আপনারা দেখবা এবং বাস্তবতা লইয়া আমরা এই নাটকটা করলাম। আপনারা নাটকটা দেখলে খুশি অইবা। আমরা আগামী সপ্তাহ, মানে বর্তমান সপ্তাহ ছাড়ি দিমু নাটকটা, 3-4 দিন পরে ছাড়মু। এডিট ফেডিট করতে অনেকটা সময় লাগে। বুরু মিয়া কইবা? ওবা বুরু মিয়া। আপনারা, আমি আবারও কইরাম যে বুরু মিয়া, কটাই মিয়া, বুরু মিয়া অওয়ার বাদে আমি কটাই মিয়া তান লগে কাজ করার সুযোগ পাইছি না, আর তাইনও বুরু মিয়া অওয়ার বাদে বুরু মিয়া আমার লগে কাজ করার কোনো সুযোগ মিলছে না। আইও, তাইন অইলা গি বর্তমান একজন সুদখুর মানুষ। আমরা ওই যে সুদর বিরুদ্ধেও তাইন পয়লা পক্ষে, তখন বাদে বিরুদ্ধে অইন। আমরা যে নাটকটা করলাম, নাটকটার নাম অইলো ভবিষ্যৎ মাটি, ঈশা মিডিয়া ইউটিউব চ্যানেলে। আজকে যেরা কররা, বুরু মিয়া আছইন, আমি কটাই মিয়া আছি, মালিক আক্তার ভাই আছইন, এরপরে আলী রব নানা আছইন, আফজাল, মনাই, মন্তাজ, মথই, রমজান সব আছইন। আপনারা দোয়া করবা। কুনতা কইতা নি আমরা সম্বন্ধে? আসসালামু আলাইকুম। যে যেখান থাকি আমরার এই লাইভ দেখরা, লাইভ নি? লাইভ আছি? না। লাইভ না, চাকা। এই যে যেখান থাকি দেখবা ইনশাআল্লাহ, আপনারা জানইন, আমরার সিলেটর জনপ্রিয় অভিনেতা, আমরার কটাই মিয়া, শাহেদ মুশাররফ। তাইন দীর্ঘদিন একসাথে নাটক করছি আমরা, হয়তো বিগত 13-14 বছর আমরা একলগে কোনো নাটক করছি না। তাইন কটাই মিয়া অওয়ার বাদে, আমি বুরু মিয়া অওয়ার বাদে। আর একটা কইতাম চাইরাম, আমরা 13 বছর পরে আমরা আইজ একই ফ্রেমে কাজ করলাম। আর আসলে অনেক ভক্তবৃন্দ আমরারে অনেক সময় কমেন্ট করেন, আসলে কটাই মিয়া, বুরু মিয়া একলগে দেখতা চাইন, একলগে দেখতা চাইন, একলগে অভিনয় দেখতা চাইন। আসলে এসবটা দিয়া নাটক তাইনও কররা, আমিও কররাম, আমরা সকলেও কররাম। তবে একলগে করা অইছে না, ইনশাআল্লাহ, কররাম। করা যখন শুরু অইছে, ইনশাআল্লাহ, অইবো। অইবো, আর অইবো, অইবো। আপনারা পাইবা, আর বর্তমানে আমরা যে নাটকটা কররাম, আমরার রচনা ও পরিচালনায় আছইন আমরার আইনুল মামা, আপনারারও পরিচিত মুখ। আর আমরার নানা আছইন, আমার হেলেনা আছইন, আর আমার ফাহিম তো আছইন, ফাহিম আইও একটু আগে যাও। আমরার ফাহিম আছইন, মন্তাজ মিয়া, ও দেখো আসলে কুটা, মন্তাজ মিয়া, শামীম ভাই, মতই। মতই মিয়া, আর যেরা আছইন, ঈশা মিডিয়া, ওই, ঈশা মিডিয়ার সব, খালি আমি একলা এক আলাদা। হেলেনা ভাই আইছইন। ও, হেলেনা ভাই। আক্তার ভাই আইছইন। ওই আক্তার ভাই, তিনজন আজকে আমরা। বড় বড় আর্টিস্ট সকল আছইন আমরার লগে। আর্টিস্ট সকল আমরা আইছি। আপনারা, আক্তার ভাই কই? আস্তে আস্তে আইরা সব। আবার আপনারা জানইন মালেক আক্তার, আপনারা সিলেটর আরেক নক্ষত্র, আমরা তানরে কই। তান লগে আমরা অনেক সময় আমার কাম অইছে, শাহেদ ভাইর কাম অইছে। এক সময় আমরা একলগে করছি, হয়তো বিগত 13 বছর করছি না, কিন্তু আক্তার ভাই আমরা, আপনারা জানইন অবশ্য সিলেটর যেরা আমার নাটক দেখছইন, নাট্যাঙ্গনো যদি কোনো মানষে আমরারে কোনো ধরনের হেল্প করিয়া থাকে, first to last পর্যন্ত, এখনো পর্যন্ত আক্তার ভাইর লগে সম্পর্ক আছে। এবং জীবনর শুরু করছিলাম আক্তার ভাইরে দিয়া, এখনো পর্যন্ত আক্তার ভাইর লগে সম্পর্ক আছে। আক্তার ভাই কিচ্ছু কউক্কা। না, আজকে আসলেও খুব ভালা লাগে, কারণ আমরা আলাদা আলাদাভাবে ওই যে বুরু মিয়া জয়নালর লগে কাজ করছি বা কটাই মিয়া শাহেদর লগে কাজ করছি, কিন্তু আজকে আলাদা একটা আরাম লাগে, কারণ বহুদিন পরে একলগে তিনোজনে মিলিয়া কাজ করলাম। তো ইটা আসলেও খুব ভালা জিনিস না। এর মানে ইটা নায় যে তারা ঝামেলার লাগি করছে না, ইটা নায়। হ্যাঁ। আসলে একজনের এক গ্রুপ লইয়া এমন ব্যস্ত আছেন তারা, একলগে কাজ করার মতো সুযোগও সুযোগও আছিল না, ওটাও। আমি প্রায় সময় আপনার, প্রায় সময় ইয়াত কইতাম, ইন্টারভিউত গিয়া কইতাম যে অনেকে আমারে প্রশ্ন করতা, "কটাই মিয়া নামটা কে দিছে?" ও যে মালিক আক্তার ভাইর কথা কইছিলাম, ও তান দেওয়া। আমি এবং রাসেল হামিদ আমরা গেছিলাম যে, "ভাই, আমরা একটা নাটক করতাম, ও ক্যারেক্টার নামটা দিয়া দেউক্কা।" তো আক্তার ভাই এক কথায় উঠে কইছিলা, "কটাই দিলা।" তো কটাই দিলা কওয়ার পরে ও কটাইও দিছইন, আর আপনারার কটাই মিয়া এই পর্যন্ত আমি আর কি। ধন্যবাদ। আমরা কাজ করি, আপনারা লগে থাকবা। নাটকটার নাম অইলো গিয়া ভবিষ্যৎ মাটি। আপনারা ঈশা মিডিয়া ইউটিউব চ্যানেলো পাইবা এবং ও সপ্তাহ পাইবা। মাতি লাগো, মাতি লাগো। ও না, না, খুব না। সুযোগ আছে। আজকে এই যে তিনজন স্টার, কটাই মিয়া, বুরু মিয়া আর আমার ছোট ভাই মালিক আক্তার, এই সিলেটি নাটকের তিন স্টারের লগে আমরা আজকে অভিনয় করলাম, আমরা আজকে মিলিত হইছি। বহুত দিন পরে দেখছি এই তিন স্টার এক জাগাত, এর লাগি আমরা আন্তরিক ধন্যবাদ, হাততালি। আসলে কইলে আমি দুষ করলাম না। আসসালামু আলাইকুম প্রিয় দর্শক অকল। আসলে এই যে কটাই মিয়া আর বুরু মিয়া, এরা যত পরিশ্রম করছে আমার দেখা সিলেটি আঞ্চলিক নাটকর লাগি, যেছা থাকুকা, যে কোনো জাগাত বিপদো পড়ুকা, এরার যে আন্তরিকতাটা ভুলার মতো নায়। দোয়া করবা তারারে আল্লায় হেফাজতে রাখতা, বাঁচাইয়া রাখতা, আমরারে আরো সময় দিতা, আমরারে আরো টাইম টাইম আরো আমরারে আয়ত্তে রাখতা তাইন তাইনের, ওখান চাই। কটাই মিয়া নামটা তো দিলা আমার কাছে। এখান থেকে। বুরু মিয়া কি বুরুর লাগি নি? না, না। বুরু মিয়া নামটা আসলে আমরার সিলেটর। বুরু মিয়া আসলে আমি ওখানে কই, আখতার ভাই যখন শাহেদ ভাইর নাম দিছেন, বুরু মিয়ার একটা ইতিহাস আছে। বুরু মিয়া, বুরু মিয়া আসলে আমি অওয়ার কথা নায়, বুরু মিয়া কিন্তু কটাই মিয়া অওয়ার কথা আছে। ঠিক আছে। বাস্তবতা এটা। আমি আসলে ক্যামেরার পিছনে কাজ করা। আমি আমার বড় বড় নাটক, আখতার ভাই ডিরেকশন দিছইন, আমিও ডিরেকশন দিছি, শাহেদ ভাই অভিনয় করছইন, আমি ক্যামেরার পিছনে থাকার কথা আছিল। ভাগ্যক্রমে আসলে শাহেদ ভাইর লগে ইটা একটা বেড়াছেড়া লাগাই দিছিলাম মিডিয়ার মাঝে, বেড়াছেড়া লাগাইটা মুই অভিনেতা অই গেছি। আর ও বুরু মিয়া অই গেছে। আর বুরু মিয়া নামটা মূলত আসলে আমাদের সিলেটর, আপনারা জানইন, খুব জনপ্রিয় একজন শিল্পী সাজ্জাদ নূর, আপনারা সকলে জানইন। সাজ্জাদ নূরর লগে একটা প্রোগ্রামো গেছিলাম আমি, ইটা বাক্কা আগর কথা কইরাম, ইটা আইজ থাকি 15-16 বছর আগে। তখন অনো একটা মাইর অইছিল, মাইরও বাদে খালি বুরু মিয়ার বাস লইছিল, আর ও নামটা আসলে আমার মনো রই গেছে, আর ও বুরু মিয়ার বাস অই গেছে। ধন্যবাদ দেওয়া লাগে সাজ্জাদ নূর ভাইরেও। ও, সাজ্জাদ নূর ভাইরেও ধন্যবাদ দিলাম। তানরে লইয়া যাওয়ার কারণে বুরু মিয়া নামটা অইছে। আর আরেকটা কথা কইতাম স্যার, আমরা অনেক সময় আমরা নানায় কইছিল যে স্টার, আসলে স্টার নায়, আমরা প্রতিটি মানুষ কাজ কররাম এবং প্রতিটি মানুষে কাজর মাঝে আছি। আর আমরার কথা অইলো কি, আমরা কাজ করতাম, আর আমরা যখন মানষে ভালোবাসে, আমরা সিলেটর মানষে ভালোবাসে, বুরু মিয়া, কটাই মিয়া, আরো খালি আমরা নায়, আরো সিলেটি আর্টিস্ট অকল আছইন, যেরা নাটক করে, সিলেটি নাটক করে। আমরা চাই সবে নাটক করতো, নাটকর জগৎটা আরো বড় অইতো, ওটাও আশা করমু, আপনারা দোয়া করবা। আর ভবিষ্যৎ মাটি নাটকটা দেখবা আপনারা, আর আরো পাইবা, আরো প্রোডাকশন করমু ইনশাআল্লাহ, বুঝছইন না নি? দোয়াই সমুজ আলীর মা।